삼성전자 그랑데 세탁기 WA20CGO441BW 10kg 방문 설치. 와 삼성전자 그랑데 통버블 세탁기가 있다고 이 세탁기를 리뷰해볼까 한다. 10kg의 용량에 에너지 효율도 2등급이라 가성비가 좋다고 해서 기대가 된다. 설치는 방문형으로 배송이 정말 빠르게 진행되었고 설치 기사님도 친절하게 사용법을 알려주셔서 너무 좋았다. 세탁 모드도 다양해서 표준 세탁은 물론 울란제리 코스까지 사용할 수 있어 편리하다. 청소 기능도 있고 소음도 적어서 밤에 사용하기에도 전혀 문제 없다. 디자인 역시 깔끔해서 어떤 인테리어와도 잘 어울린다. 이거 대박인데 오늘의 한 줄 평. 이거 진짜 만족스러워.